మన ట్రైబల్ పిల్లలకి ఒక మంచి అవకాశం ఇవ్వడానికి స్పోర్ట్స్ స్కూల్ మరియు ప్రతి ఆశ్రమ్ స్కూల్లో పీఈటీ ద్వారా కోచింగ్ ఇవ్వడం జరుగుతుంది. న్యాచురల్ గానే అడవి ప్రాంతం నుంచి వచ్చిన వాళ్ళకి ఆర్చరీ మరియు వివిధ రకాల స్పోర్ట్స్ న్యాచురల్ గా వస్తుంది వీళ్ళకి. సో దీన్ని ప్రోత్సాహం ఇవ్వడానికి తెలంగాణ ప్రభుత్వం మరియు ట్రైబల్ వెల్ఫేర్ డిపార్ట్మెంట్ చాలా కృషి చేస్తుంది. వీరందరూ కూడా ఈ లెవెల్లో ఆగిపోకుండా ఖచ్చితంగా నేషనల్ లెవెల్, ఇంటర్నేషనల్ లెవెల్ కి వెళ్లాలని ఆశిస్తున్నాను. అదేవిధంగా ఈ ప్రోగ్రాం కూడా ఒక మంచి అవకాశం మీ ప్రతి ఒక్కరికి. స్పోర్ట్స్ అనేది నాట్ ఓన్లీ ఎక్సర్సైజ్, అది ఒక కామ్రాడరీ, బ్రదర్హుడ్, సిస్టర్హుడ్ ని డెవలప్ చేస్తుంది. వీరందరూ కూడా లైఫ్ లో కూడా పోటీ వచ్చినప్పుడు ఎలా దాంట్లో పాల్గొనాలి, ఫెయిర్ గా పాల్గొనాలి, టీమ్ వర్క్ నేర్చుకుంటారు. ఈ టీమ్ వర్క్ తోనే మీరు లైఫ్ లో, కెరియర్ లో కూడా సక్సీడ్ అవుతారు. సో ఐ విష్ యూ ఆల్ ద వెరీ బెస్ట్, గుడ్ హెల్త్, good career, and may the best team win and may the best boy or girl win. Thank you very much.